ได้น้ำพระพุทธมนต์ไปแล้ว วันนี้ได้มาร่วมบุญแล้ว กลับบ้านไปก็ขอให้นอนหลับฝันดี มีแต่โชค มีแต่ลาภ มีกินไม่ไหว มีใช้ไม่หมด อดไม่มี ประกาศไปยังคณะกรรมการวัดศรี รถเจ้าหน้าที่ตำรวจนะครับ เกิดอุบัติเหตุตกร่องนะครับ ขอแรงหน่อยครับ ไปช่วยยกหน่อย ตกร่องน้ำ ทางด้านโน้น ทางด้านหน้าห้องน้ำ ช่วยหน่อยครับ หลายคนหลายแรง อ้าว ผู้ใดบ่ได้น้ำมนต์เด้อ น้ำพระพุทธมนต์เด้อเนี่ย อันศักดิ์สิทธิ์เด้อ อยู่ดีมีแฮงเด้อ อยู่ดีมีแฮง ชีวิตจะร่มเย็นเป็นสุข โอ้ย สิอ่อนพี่น้องบ้านเฮาเนาะ ยิ้มแย้มแจ่มใส ได้รับน้ำพระพุทธมนต์อันศักดิ์สิทธิ์ 13 กัณฑ์เทศน์